ครับ สำบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบอกขอบเจอพี่น้องป้องปายคู่คนนะครับเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอเฮอดูยูเซอร์เนาะครับเนาะ สำหรับคลิปของการทำสวนองุ่นเนาะพี่น้องเนาะ แต่ พี่น้อง มื้อนี้ไม่อยู่ในสวนองุ่นของดูยูเซอร์เด้อพี่น้องเด้อ มื้อนี้ผมเดินทางมาที่ไร่องุ่นถาปกรณ์เนาะ อยู่บ้านโนนสมบูรณ์ ตำบลโพนแพง อำเภอธาตุพนม พี่น้อง พาพี่น้องมาเบิ่งเพื่อการันตีเนาะว่าการปลูกองุ่นในพื้นที่เขตอำเภอเรณูนคร เขตจังหวัดนครพนม อำเภอธาตุพนม สามารถละมีมะมีผล เพื่อพี่น้องได้เก็บได้กินได้เนาะพี่น้อง มาการันตีหั้นนะ เห็นอีตาดุ้ยเอ็ดผู้เดียวบอกว่าอีตาดุ้ยเป็นบ้าบ่ เนาะพี่น้องเนาะ มื้อนี้ผมก็เลยเดินทางมาที่ไร่องุ่นถาปกรณ์นะครับเนาะ คือผมได้เว้าไว้ในคลิปก่อนๆหั่นล่ะพี่น้องว่า ถ้าผมจะไปเอ็ดคอนเทนต์น่ะ เพื่อที่จะถ่ายลงน่ะ ผมไปหาถ่ายสวนข้างๆบ้านผมก็ได้เยอะแยะมากมายนะ แต่ว่าที่นี้เอ็ดเพื่อผมจังเอ็ดเป็นคอนเทนต์ แล้วก็นำเอาเงินที่ว่ารัฐบาลเฮอนั่นแหละ หรือว่าเงิน 10,000 บาทของรัฐบาล เพื่อที่จะมาต่อยอด แล้วผมก็พาพี่น้อง มื้อนี้ผมก็เลยพาพี่น้องมาการันตี มาเบิ่งว่าสวนองุ่นน่ะ ในเขตพื้นที่บ้านเฮานะครับเนาะ สามารถปลูกได้และก็มีผลผลิตเฮอได้เก็บได้ขาย ตัวนี้เพิ่นจองหมดเลยได้พี่น้องเอ้ย เปิดจองแล้วนะครับ เดี๋ยวผมละพาพี่น้องไปพบเจ้าของสวนเพิ่นเนาะ ไปเบิ่งเจ้าของสวนเพิ่น แล้วก็ถามความรู้สึกของเพิ่น แล้วก็ถามแนวคิดแรงบันดาลใจ เอ็ดเพื่อจังคือมาลอยปลูกองุ่นอยู่ป่าอยู่ดงผู้เดียวเนาะพี่น้องเนาะ เบิ่งเบิ่งเบิ่งพี่น้อง ปลูกอยู่ป่าเด้พี่น้องเอ้ย เออ ข้างสวนยาง ปอดหน่วย ไปพบกับพี่เจ้าของสวนเพิ่นเนาะพี่น้องเนาะ ครับ สวัสดีครับอ้ายครับ อันตอนนี้ขออนุญาตแนะนำตัวเนาะ อ้ายชายชื่อว่าไงเลยเนาะครับ ชื่อเล่นชื่อเป็ดครับ อ๋อ ชื่อเป็ดเนาะ ชื่อจริงก็นฤพงษ์ อ๋อ ครับผม นฤพงษ์ กวานหลวงนะครับ ครับผม คิดแนวใดอ้ายจังได้มาปลูกองุ่นอยู่ในป่านี่ ในเขตบริเวณนี้ อำเภอธาตุพนมเนาะ หม่องนี้นายเนาะ บ้านโนนสมบูรณ์ ก็คิดว่าอยากหาอาชีพที่มั่นคงแน่นะครับ ที่ว่ามีรายได้พอเลี้ยงครอบครัวได้แน่นะครับ อ๋อ มองหาหลายๆอย่างที่ปลูกไว้หลายอย่างอยู่แถวนี้ แสดงว่าทางนอก เป็นอย่างหลายอย่าง แต่ว่า ทางนอกนี่ก็ปลูกหลายอย่างเนาะ ปลูกหลายอย่างครับ มีทุเรียน มีเงาะ มีอย่างหลายๆอย่างอยู่ โอ้ ปลูกอย่างเล็กอย่างน้อยทดลองเบิ่ง แล้วก็มาจบ คิดว่าองุ่นน่าจะตอบโจทย์ มาลองปลูกเบิ่ง มาจบอยู่มาองุ่นเนาะพี่น้องเนาะ ก็เลยทดลองปลูกเบิ่ง 48 ต้นก่อน อ๋อ องุ่น 48 ต้น ในการลงทุนเด้อ้าย ในการลงทุนเอ็ดโรงเรือนนี่ เอ็ดเองบ่หรือว่าจ้าง เฮ็ดเองก็เบิดครับ จ้างคนมาเชื่อมซอยแน่ อ๋อ ซื้อเหล็กมาเชื่อมเอา แล้วบาดทีนี้ปัญหาและอุปสรรคในการที่เฮา ในการปลูกองุ่นผู้เดียว คนรอบข้างเฮาคิดกับเฮาแนวใด มองเฮาแนวใด อ้ายลองเว้าประสบการณ์ให้ผมได้ฟังดูครับ ประสบการณ์ที่เขาถามมาก็ เขาก็ถามอันดับแรกก็คือ มันสิเป็นหมากบ่บ้านเฮาอะล่ะ เออ แม่นๆ ทุกคนกับคำถามแรก ผมเองก็เพิ่งเลยฮู้จักและก็ได้แวะเข้ามามื้อนี้เนาะพี่น้อง มาเบิ่งมะองุ่นที่ตอนนี้เป็นมะดกและก็ติดจอง ในการซื้อการขายนี่ ในตลาดมี เว้าง่ายก็เรื่องตลาดน้อยเนาะ ครับ เรื่องตลาดนี่มีได้ตกใจจักดีหน่อยเนาะ ครับ บ่ย้าน บ่คิดย้านครับ เพราะว่าตอนนี้มันปริมาณมันน้อยอยู่ อ๋อ อนาคตข้างหน้าก็จะขอเจียพี่แล้วก็ขยับขยายเข้าโมเดิร์นเทรดตอนนี้นะครับ โอ้ โอเคเลยเนาะครับเนาะ บัดทีนี้เรื่องเพไฟ เรื่องการดูแล อ้ายดูแลแนวใดครับ ในการ การดูแลเรื่องเพลี้ยไฟ เรื่องศัตรูพืชก็หลักๆก็คือใช้พวกชีวภัณฑ์ครับ พวกเมทาไลเซียม บิวเวอเรีย เมทาไลเซียมพวกนี้แหละครับ อ๋อ ครับ แล้วก็ใช้พวกยาสูบ อ๋อ ยาสูบใบกระเดา หมักแช่น้ำแล้วก็ฉีดพ่นตามอัตราเพิ่นแนะนำมาแหละครับ มีหมู่แนะนำอยู่ มีคนแนะนำเนาะ มีที่ปรึกษา เขาเรียกว่าสวนที่ปรึกษาเนาะ ครับ มีสวนที่ปรึกษาอยู่ เออ แล้วก็ทุกพวงตอนนี้ติดจอง ครับ ติดจองเกือบหมดแล้วครับ ประมาณ 80 เปอร์เซ็นต์แล้วครับ ผมเองก็คิดว่าสิซื้อมากินจักพวงใหญ่ๆ พี่น้องเอ้ย มีได้กินเดาะมื้อนี้นะ บ่ทันแล้วครับ เบิดแล้วครับ บ่ทันแล้วเนาะพี่น้องเนาะ ก็พาพี่น้องมาชมบรรยากาศเนาะ แต่ว่าก็นั่นล่ะพี่น้อง ในการที่เฮาเฮ็ดหรือว่าปลูกเพิ่นเลยก็ตาม ถ้าว่าเป็นของแปลกใหม่ เป็นพืชแปลกนะครับ อยู่ในพื้นที่ที่ไม่มีผู้ปลูกหั้นนะ มันละเป็นคล้ายๆว่าโดนจ้องโดนมองตามที่ผมนะครับ ตอนนี้ผมก็เฮ็ดอยู่ ท้าทาย เออ มัน ความสามารถ ท้าทายแหละครับพี่น้อง แต่ว่ามื้อนี้ผมก็ถือว่าผมได้พาพี่น้องเอฟซีผมมาการันตีนะครับเนาะ ในส่วนอ้ายนี่ปลูกจักสายพันธุ์ครับ ทั้งหมดมีสามสายพันธุ์ครับ อ๋อ มีมิดไนท์บิวตี้กับสการ์ลอตต้ากับเออร์ลี่ดอลลาร์ S48 นี่แหละครับ โอ้ ตัวนี้เป็น S48 เนาะ ครับ อ๋อ เบิ่งพี่น้อง เบิ่งนี่ เพิ่นจองแล้วได้พี่น้องเอ้ยนี่ นะ คิดว่าสิได้กินได้พี่น้อง จองหมดแล้วนะครับ มีการจองเรียบร้อยนะครับเนาะ ก็สวยงามเป็นอย่างมากเนาะ มื้อนี้ดุยยูเซอร์พาพี่น้องมาเบิ่งนะครับ มาการันตีว่าอีตาดุย แต่มันแม่นบ่ มันแม่นความเจ้าบ่ เจ้าเฮ็ดหมากองุ่นหั้นนะ ปลูกหมากองุ่น แล้วก็เฮ็ดคลิปลงให้พี่น้องเบิ่งคู่มื้อคู่มื้อเนาะครับ มื้อนี้ก็ได้มาพบมาสัมผัสกับเจ้าของสวนเพิ่นเนาะ อ้ายน้อยเนาะ ผมก็ขอบคุณหลายๆ เด้อนะครับเนาะ สำหรับคลิปนี้ก็ดี ขอบคุณหลายๆ ผมว่าละอัน สวัสดีครับ ครับผม ขอบคุณครับ อันเว้าหลายซื้อซอยกะ นี่ อันนี้มีเจ้าของเลยเด้อพี่น้องเด้อ อย่าคิดว่าละได้กินง่ายๆ เด้อ เฮามา องุ่นเพิ่น โอ้ย สวยงามอีหลี ตัวนี้เป็น S48 นะครับ ติดจองนะครับเนาะ นี่ เบอร์ กะพายายเตี้ยมาเลาะนำ มาเบิ่งนำพี่น้องเอ้ย หลังจากที่เฮ็ดคลิปเนาะ เฮ็ดคลิปสวนเจ้าของ กะคือของเฮามันเฮาละได้ 3 เดือน แต่ว่าสวนอยู่บริเวณข้างๆ ห่างกันประมาณ 12 กิโลนะครับเนาะ มีได้ไกลได้พี่น้องเอ้ย ผมก็เลยขี่รถมาหาละฮู้จักทางโลกโซเชียลนี่แหละ ก็เลยขี่รถมาดิน มาชมเบิ่งว่าหมากองุ่นของเพิ่นนะครับเนาะ ในเขตอำเภอธาตุพนม เบิ่งกว่า สวยงามแต่ได้พี่น้องเอ้ย ผมมีแต่เว้าเอาได้ สวยงามพี่น้อง ปื๊ด ปื๊ด บุกว่าพี่น้อง พูดนะ อุ้ย ว้า พูดนะ สวยงาม สวยงามขนาดพี่น้อง โอ้ย องุ่น อันนั้นสีดำ แต่เพิ่นตัดขายไป เคยจะเบิดแล้วทางนี้พี่น้องเอ้ย หัว ตัดขาย จะเบิดเลยเด้ เออ ป๊าด นะ เหลือน้อยเดียวทางนี้ เพิ่นสุกก่อนก็ตัดขายก่อนแล้วเนาะ เพิ่นมามื้อแลงก็ตัดเบิด มื้อแลงนี้ก็เบิดอีก มื้อแลง เพราะว่าติดจองเบิดเลยเด้ พี่น้องเอ้ย อันนี้เริ่มเข้าสีเลยตัวนี้ เออ มาฮอดสวนก็ได้แต่แนมเบิ่งพี่น้อง ติดจองหมดแล้ว โอ้ย บ่ได้กินเด้อพี่น้องเด้อ นะ คิดว่าสิได้กินองุ่นอันสดๆ จากสวนง่ายๆ เด้อพี่น้อง คันเฮามีจองไว้เนาะ เราต้องจองนะครับ นี่พี่น้อง เราเว้าอีตาดุยยูเซอร์เว้าเอาประสาน นี่เห็นบ่นี่ พูดเหรอ ไม่ได้เว้าเอาเด้ พี่ๆ เพื่อน เอาล่ะครับพี่น้อง สำหรับคลิปนี้ก็ขอบคุณขอบมกขอบเจอพี่น้องป้องปายคู่คนนะครับเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอเฮอดุยยูเซอร์ มากดซับสไครบ์ มากดไลค์ กดแชร์เอาไว้ อย่าลืมเด้อพี่น้อง ถ้าชอบก็กดไลค์ ถ้าใช่ก็กดแชร์เนาะพี่น้อง คือผมเว้าแหละพี่น้อง ถ้าว่าผมเยอะไปถ่ายคลิปเอาเลยก็ได้ แต่ว่าผมเฮ็ดเป็นคอนเทนต์เนาะ ซึ่งได้นำเงินหมื่นจากรัฐบาลมา แล้วก็เพิ่นมอบเฮอ เฮาก็เอามาต่อยอด แล้วก็เฮ็ดเป็นคอนเทนต์ลงไปในโลกโซเชียล เฮอพี่น้องได้เห็นได้เบิ่งได้ชมกันว่า องุ่นแต่ละมื้อแต่ละมื้อ เฮาเฮ็ดเพื่อกับเขาแน่ และเขาเจริญเติบโตไปในแนวทางเลอแน่เนาะ ซึ่งผมเองก็ได้เฮ็ดคลิปเพื่อพี่น้องเบิ่งตลอด แต่ว่าคลิปนี้น่ะ ก็คือมาการันตีพี่น้องเอ้ย มาการันตีให้พี่น้องได้เห็นได้เบิ่งได้ชมว่าเขตอำเภอเรณูนคร อำเภอธาตุพนมเนาะครับเนาะ จุดที่ผมไปนี่พิกัดอยู่ที่บ้านโนนสมบูรณ์ ตำบลโพนแพง อำเภอธาตุพนม จังหวัดนครพนมเนาะพี่น้อง ไร่องุ่นถาปกรณ์ ผมก็พาพี่น้องไปพบและสัมผัส เว้าง่ายก็ดีเนาะ แต่ว่าเจ้าของสวนเพิ่นก็ตื่นเต้นพี่น้องเอ้ย ตื่นเต้น เพราะว่าเพิ่นมีได้เฮ็ดโลกโซเชียล เพิ่นเฮ็ดมีเป็น เพิ่นว่าขนาดเฟซบุ๊กก็ยังเฮ็ดมีเป็น เพิ่นก็เลยตื่นเต้นในการสัมภาษณ์ หรือว่าการโยนคำถาม ยิงคำถาม ซึ่งผมเองก็มีค่อยเก่งเนาะครับเนาะ ในการที่เราไปสัมภาษณ์ประเภทว่าแบบนั้นเนาะ ผมก็เลยเฮ็ดคลิป แล้วก็ถ่ายคลิป ก็ได้สัมภาษณ์เพิ่นเล็กๆน้อยๆ ก็เอามาปันพี่น้อง แล้วก็มาเว้าปันพี่น้องบรรยายอีกรอบหนึ่งเนาะพี่น้องเนาะ เอาละ สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรเนาะพี่น้องเนาะ ผู้ข้าก็ขอขอบคุณขอมกขอบเจอพี่น้องป้องปายอีกเทื่อนึงเนาะครับเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอให้ดูยูเซอร์ ก็อย่าลืมได้พี่น้อง ถ้าชอบก็กดไลค์ ถ้าใช่ก็กดแชร์ จอบถ้าเบิ่งโซนอิตาดุยบาดนี้ มันละเป็นมะดกคือของเพนบ่หานะ สำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม พ้อกันใหม่คลิปหน้า สำหรับคลิปองุ่นของอิตาดุย หรือว่าสวนอิตาดุยยูเซอร์เนาะพี่น้องเนาะ สำหรับคลิปนี้บ๊ายบายครับผม